মুসলমান, হুশ ঠিক করো। মুসলমানগণ ঘুমের ঘরে, ইমান তুমার নেই রে চুরে, জানমাল কুরবানি করে রাখো রে ইমান। ওবা, গ্রামীণ ব্যাংক আছে নি আপনাইনতর ইনো? আছে নি? গ্রামীণ ব্যাংকর ডাইরেক্টর যেগু পরিচালক, ইগু কাফির না ইহুদি? জি? কইতা পারইন নি? নাম কইতা পারইন না নি? গ্রামীণ ব্যাংকর পরিচালক যেগু, ইগু মুসলমান, এক নবীর নামে নাম, ডক্টর ইউনুস আবেদ না কিতা তার নাম, ডক্টর ইউনুস। তে একজন মুসলমান, ই মুসলমানরে নিয়া ব্রেইন ওয়াশ করিয়া কয়েকদিন পড়াইয়া আর এর বাদে ছাড়িয়া দিয়া কইছে, সারা মুসলমান খালি বেটিন্তরে গিয়া নাপাক বানা, বেটাইন্তরে বানাইলে কাম অইতো নায়। তো বেটিন অগুন্তরে বানাইলে অইবো কিতা? গজব নাজিল অইবো, আল্লার রহমত হরিয়া যাইবো, আর এর বাদে অতা হকলে বিপদো পড়বা। গ্রামীণ ব্যাংকে কুনু বেটারে দিছে নি টেকা কুনুদিন? কেউরে গেলে আশ্রয় দেয় নি? এখন এক বেটিগু আপনার গ্রামীণ ব্যাংক তনে আমার কথাবার্তা হুনিয়া, ই আমার ফখরর লাগি কইয়ার না, একটা স্বভাবর লাগি কইয়ার, বেটি ফিরি গেছে গিয়া। ফিরার বাদে বেটিয়ে কইলো, "হুজুর, তওবা করউক্কা, আমি ফিরি গেছি গিয়া, আমি ইতা তার নাই, সবতা আমি শেষ করিলাইছি।" বুলে, তে আমার দিলর মাঝে আইলো, কইলাম, "তে তুমি যে ইতা চাকরি উকরি করলায়, অতা বই কুনতা আছে নি?" বুলে, "অউ যে এখান আছে আমার গেছে, অখানতা দেও চাইন।" অউ বেটিয়ে বই অখান দিলো, আনলাম। তে বইর হকলতা তো মনো রইছে না, দুইটা তিনটা কথা কইয়ার আর কিতা, বউত আগর কথা কইয়ার। পয়লা একটা পৃষ্ঠার মাঝে লেখছে, "পর্দা প্রথা একটি কুসংস্কার।" নাউজুবিল্লাহ, জুরে কইলায় না নি? পর্দার কথা কে ওয়াজ কররা? পর্দার কথা কে ওয়াজ কররা বা? কুনু কিতাবো আইছে নি? না স্বয়ং কোরআন শরীফো আল্লায় কইরা? কে কইরা পর্দার কথা? আল্লায়। মুসলমানে অখানো কইতায় পারো না নি, পর্দার ওয়াজ কে করইন? আল্লায়। পর্দার ওয়াজ স্বয়ং আল্লায় কররা। يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن. জনাবে সদরে মুহতরম, উপস্থিত দিন দরদি মুসলমান, মুরব্বিয়ানে এজাম, নওজোয়ান ভাই অকল, আল্লাহ পাক পরওয়ারদিগারে আলমের বহুত বহুত এহসান আমরার উপরে, অগণিত অসংখ্য দয়া আর মায়া আমরার উপরে। আমরারে আল্লাহ পাক পরওয়ারদিগারে আলমে বেহেশতি মা আর বাবার কুলো, দৌলতে ইমানওয়ালা মা বাবার কুলো আমরারে আল্লায় পাঠাইছইন, জনম দিছইন। আলহামদুলিল্লাহ, জুরে কউক্কা। ভাই, আল্লার শক্তি আছে, আল্লায় চাইলে যে ইসরাইলর ইহুদি অকলে বাইতুল মুকাদ্দাস জুড়েরিয়া দখল করিলাইছইন, মুসলমান অকলরে মাররা, অতার ঘরো জনম দিতা পারলা অনে? পারলা অনে না নি? জি, আল্লার শক্তি আছে না নাই? সব কিছু আল্লার শক্তির ভিতরে। আল্লার শক্তির ভিতরে এমন কুনু জিনিস নাই, কেউ যদি অবিশ্বাস করে, তে তার ইমান থাকতো নায়। সব কিছু আল্লার শক্তির ভিতরে। فإذا قضى أمرا فإنما يقول له كن فيكون। আল্লার কিয়র দরকার? খালি কুন আর ফায়াকুন। আল্লাহ পাক পরওয়ারদিগারে আলমে মেহেরবানি করিয়া, দয়া করিয়া আমরারে দৌলতে ইমান দান করছইন। যে ইমান দান করার কারণে আমরা আবাদুল আবাদ যে জিন্দেগি, যে জীবন আমরার সামনে আইতে আছে, ই জীবনর লাগি আমরা সুখী বনি গেছি গিয়া। আলহামদুলিল্লাহ, জুরে কউক্কা। হে ভাই, দোস্ত আর বুজুর্গ, বেহেশত আল্লাহ পাক পরওয়ারদিগারে আলমে বানাইছইন কার লাগি? ইমানদার অকলর লাগি না বদদিনর লাগি বা? ইমানদার। ইমানদার অকলর লাগি নায় নি? আমার নবীয়ে ফরমাইরা, তাজদারে মদিনা মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, সমস্ত দুনিয়ার আলমর উপরে আল্লাহ পাক পরওয়ারদিগারে আলমে যারে সবচাইতে বড় পদ দিয়া, সবচাইতে বড় করিয়া বানাইছইন, সবচাইতে বড় দয়ার মায়া দিয়া বানাইছইন। وما أرسلناك إلا رحمة للعالمين। সেই দয়ার নবীয়ে ফরমাইতে আছইন, وأخرج من النار من قال لا إله إلا الله وفي قلبه مثقال ذرة من الإيمان। একজন মানুষের কলবে যদি বালকর দানার চাইতে আরো কম ইমান থাকে, হেও বেহেশতো গিয়া হামাইবো একদিন। কও না আলহামদুলিল্লাহ। বেহেশতি বা মা বাপর ঘরো জন্ম লইছো, আর যেতা মনে কয় অতা করো, অতা বুঝো নি? বানাইলে কুকিনাগার অইতামু বস্তর, বানাইলে কুকিনাগার অইতামু বস্তর, জঙ্গলাতে রইতাম খাইতাম জঙ্গলার বানর। আরো যদি দিতে জনম কাফিরের মেলে, আতশেতে অইতো ঘর বাড়ি এ জনম গেলে। হায়, আতশর মানা কিতা বা? দুজখ, আগুইন, ফার্সি ভাষা একটা আগুইন। যদি আল্লাহ পাকে আমরারে কুনু বদ্দিনর ঘরো জনম দিলাইতো, কুকিনাগার ঘরো জনম দিলাইতো, কাফির বেইমানর ঘরো জনম দিলাইতো, তে নিজর আতে নিজে মূর্তি বানাইলাম, ওনারে খালি কইলাম, "হো, হো, হো রে, হো রে, হো, হো, হো।" জপিলাম না, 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 মাতো না? অতা করইন না নি বা? আর মরার বাদে বাড়ি ঘর অইলো অনে আতশেতে, জাহান্নামো আগুনের মাঝে। হে দুস্ত অকল আর বুজুর্গ অকল, ও মা বইন অকল, হুনো, বেশ করি খিয়াল করি হুনো। ই দুনিয়া ইটা রইবার জাগা নায়, ই দুনিয়াত কেউ রইতায় পারতায় নায়। مر گیا فرعون و قارون، مر گیا هامان، آخر موت ہے موت۔ ও বা, ফেরাউনর নাম হুনছইন নি আপনাইন্তে? যে ফেরাউনে, আল্লায় কইরা ফেরাউন অলা বড় ডাকাইত আছিল, ইগে কয়, "أنا ربكم الأعلى।" কোরআন শরীফর মাঝে কিতা আল্লায় ফরমাইরা? কইরা ফেরাউনে কয়, "أنا ربكم الأعلى, আমি বড় আল্লাহ।" ই ফেরাউন রইতো পারছে নি? কানো গেছইন? ধুলিস্যাৎ। হামান রইতা পারছইন নি? ও বা, যে হামান অত বড় ধনী আছিল, যার ধনর তার চাবিকাঠি কয়েক নওজোয়ানে বওয়া সম্ভব আছিল না, অত গোডাউন আছিল, অত ধনী আছিল, কিন্তু দুনিয়াত রইবার লাগি বউত চেষ্টা করছে, রইতো পারছে নি? শদ্দাদে রইতো পারছে নি? কেউ রইতা পারছইন না। مر گیا بادشاہ سکندر، مر گیا رستم، آخر موت ہے موت۔ হি কইলা শাইরে কাফির অকলর কথা, অখন কইন কিতা? কইন বাদশাহ সিকন্দর, যার নাম আছিল জুলকারনাইন, সারা দুনিয়া ঘুরিছইন চতুর্দিকে। আর ইয়াজুজ মাজুজর মতো গুন্ডা বাহিনীরে শক্তি করিয়া পাহাড়র তলে হারাইয়া লুয়া দিয়া আপনার দেওয়াল বানাইয়া ইতারে আটকাইয়া রাখছইন। ও বাদশাহ সিকন্দর, এইন দুনিয়াত রইতা পারছইন নি বা? না রইছইন? মরবার আগে কইলা ফুয়াইন্তরে, "ও বা, আমার আতখানতা বাড়া রাখিও রে বা।" বলে, "ইতা কিতা মাতো বা? অত বড় বাদশা আস্তা দুনিয়ার বড় বাদশা, আর ইমানদার অকলর বড় আমির, তুমার আত বাড়া রাখতাম, মানষে কিতা কইবা? কইবা, তান ফুয়াইনগুন বড় বখিল, কাফন কম দিছইন।" বলে, "না, তুমি তাইন আমার আত বাড়া রাখিও। কেনে দুনিয়ার মানষরে আমি ওয়াজ করবার সময় পাইছি না। কেনে অউ যে খালি জাহিল, গুন্ডা, ফান্ডা, অতার লগে মাইর ফসাদ করতে করতে, অতারে বন্দি করতে করতে, অতার বিচার আচার করতে করতে আমার জিন্দেগি গেছে গিয়া। অখন মরার বাদে মানষে আমার আতখান খালি দেখলে অখান কইবা যে বাদশা সিকন্দরর মতো মানুষ একটা পয়সা যে লগে করি লইয়া যাইতা পারছইন না, তে ইতা মাল ধন দি কিতা অইতো দুনিয়াত? মানষর একটা সবক অইযিবো, একটা ওয়াজ অইযিবো গি।" সুবহানাল্লাহ কইলা না বা? ইতা দিন বুঝনেওয়ালা বাদশা, এই বাদশাও দুনিয়াত রইতা পারছইন না। مر گیا بادشاہ سکندر، مر گیا رستم۔ রুস্তুম পয়লওয়ানর নাম হুনছো নি বা? মাতো না, বাবার লগে মাতা লাগবো রে ও। আমি তুমার ইতা ই বেবুঝ ওয়াইজ নায়। আমি আমার বুঝিয়া বুঝিয়া অখান মাতিমু। আমার জবাব দেওয়া লাগবো। জুলকারনাইনর নাম হুনছো নি? জোর। আও কিতার? পয়লওয়ানর। রুস্তুমর। ই রুস্তুম এইন মুসলমান অকলর মাঝ থাকি বড় এক আপনার পয়লওয়ান আছলা। এইন শক্তির মোকাবিলা কেউ কুনুদিন করতো পারছে না। অলা শক্তি তান আছিল। কিন্তু তাইনও মরছইন, মালিকুল মউতর লগে কুনু কাম আইছে, লড়াই করতা পারছইন নি? মালিকুল মউত। إذا جاء أجلهم لا يستأخرون ساعة ولا يستقدمون. وما كان لنفس أن تموت إلا بإذن الله كتابا مؤجلا। আল্লায় যে টাইম লেখিয়া রাখছইন দফতরর মাঝে, অউ টাইম অইয়া হারলেউ আপনে দুনিয়ার তনে যাইবায়গি, আর রইতায় পারতায় নায়। এতে যদি নেক আমলদার অও কি বদ আমলদার অও, যেইনউ অও না কেনে যাইতায়গি অইবো, রইতায় পারতায় নায়। লিপিবদ্ধ করা, একদম সুন্দরভাবে খাতাত লেখা। ই খাতা কুনু ফিরিস্তায়ও দেখছইন না কুনুদিন, দেখাইন না, মালিকুল মউতেও দেখছইন না, দেখার কুনু ক্ষমতা নাই। অউ টাইম অইয়া হারলে আল্লায় কইবা, "অমুক গ্রামর অমুক বাড়ির অমুকরে যাও, কবজ করোগি যান।" অউ যান, আইয়া আপনার কবজ। আপনে রাস্তাত নি, মসজিদো নি, পেশাব পায়খানাত নি, না গাড়িত নি, না বাড়িত নি, না কুন হালতো, ইতা মালিকুল মউতে চাওয়ার তান দরকার নাই। তান অউ টাইম অইগেছেগি নিতাগি বস। তান অউ টাইম অইগেছেগি নিতাগিয়া। আল্লায় হুকুম করিলিছইন। এরলাগি মউত যে হকলর লগে আছে, ইখান ইমান আছে নি বা বিশ্বাস আছে নি? মাতইন না, আছে নি বিশ্বাস? ওবা, আল্লারে নিয়া দুনিয়াত কত মতবাদ কররা। কেউ কইরা তিন খোদা, ঈসা আলাইহিস সালাম আল্লার ফুয়া, মরিয়ম আলাইহিস সালামা আল্লার বিবি, আল্লা আরেকজন, নাউজুবিল্লাহি মিন জালিক, অউ তিনজনে মিলিয়া এক খোদা। আর কেউ কইরা 63 আপনার হাজার খোদা, কেউ কইরা আপনার 36 খোদা। অলা কত নমুনার মতানৈক্য কররা, কিন্তু মউতর গেছে আইয়া হারলে নাই। আর কুনু মতানৈক্য কেউরর নাই। বুলে, "কিতা রে বা, মরতায় নি?" বুলে, "হয় রে, মউত যেদিন আইবো, ইদিন আর কিতা করমু, ইদিন যাইতে অইবো দুনিয়া ছাড়িয়া, আর দুনিয়াত থাকার কুনু উপায় নাই।" কেনে মউত আইছে, মউতে আইয়া যদি ভালা আমল করিয়া যাও, عمل سے زندگی بنتی ہے، جنت بھی جہنم। আমলে মানষর জান্নাতরে আপনার কিতা করে, জান্নাতর দরওয়াজা খুলিয়া রাখায়, আমলে আমার জাহান্নামর দরওয়াজা খুলিয়া রাখায়। এরলাগি আমল যেকটা করবায়, অকটার উপরে আল্লায় দি দুনিয়া দিছইন আমলর জাগা, الدنيا مزرعة الآخرة। নবীজিয়ে ফরমাইতে আছইন, ই দুনিয়া ইটা অইলো তুমরার আমলর জাগা। রুহ জগত তনে আইছো, ইনো আমলর কুনু দরকার আছিল না। মার পেটো আছলায় তুমরার আমলর কুনু দরকার আছিল না, আছিল নি বা দরকার? আর দুনিয়ার জীবনো আইছো, তুমরার আমল করা লাগবো। কবরর জিন্দেগিত গেলে আমলর দরকার নাই, ময়দানে মাশরো আমলর কুনু দরকার নাই, বেহেশতো যাওয়ার পরে আমলর কুনু দরকার নাই। তে অইলে আমলর জাগা কুনখান? দুনিয়া। হ্যাঁ, এই দুনিয়াত যদি কি করতায় পারো, আমল করতায় পারো, তা অইলে তুমার বেহেশতো যাইবায়, আর যদি না আমল করো, তা অইলে জাহান্নামো যাইবায়। কেনে বদ আমল করলে জাহান্নাম, আর ভালা আমল করলে বেহেশতো যাইতায়। দুস্ত অকল আর বুজুর্গ অকল, ও মা বইন অকল, ই দুনিয়া ইখান ফিরিঙ্গি সেজার জাগা নায়। ফিরিঙ্গি সেজে গৌরব বাড়ে ইংরাজি উৎপাতে। না বনিলে তুমি বিলাতি সাহেব, না বনিলে তুমি বিলাতি রানী, না রহিলে বাঙালি। এখন কররা নি ভাই, তো তামাশা কররা নি। কালা কালা তেতইর বিচি বড় ই ডাঙ্গর, দলা দলা মগজেতে লাগাইছে চক্কর, ও ভাই চকরি চালাও রে। ও ভাই, ইহুদ নাসারা অকলর, হ্যাঁ, লন্ডন আমেরিকার মানুষ ইতা দলা নায় নি, ইতা দলা জাতি মানুষ নায় নি, মাতো না? আর মুসলমান অকল ইতা কালা জাতি, ইতারে নিয়া, চাকরি নকরি দিয়া, আর ইতার ব্রেইনরে ওয়াশ করিয়া, অতারে দিয়া আনিয়া খালি দিনর বিরোধিতা করার। মুসলমানে খালি দিনর বিরোধিতা করে, কুনু কাফিরে করছে নি কুনুদিন? হুনলায় নি? হ্যাঁ? ও বা, আমরার দেশ তনে বেটা গেছে আমেরিকাত, অউ যে কয়েকদিন আগে আপনার অউ লতিফ সিদ্দিকী না কিতা বেটার নাম আছিল, আপনার হে মিনিস্টার আছিল, মন্ত্রী, গিয়া হিখানো কয়, ইতা একটা ঢং ঢাং করইন, ইতা গিয়া টেকা পয়সা খরচ করইন, আর ইনো গিয়া দৌড়াদৌড়ি করইন, লাফালাফি করইন, ইটাইটি করইন, ইতা একটা রুকুন অইলো নি, ইতা একটা ইসলামর কাম অইলো নি, ইতা তো একটা ঢং ঢাং। হ্যাঁ? আপনে মাতইন না যে, মাতলে তো আমারে বেড়া লাগাই দিবা। আমি ওয়াইজ, আপনে যদি লাগাই দিন, কওয়াত আমারে, তে তো বেড়া লাগাই দিবা। লা হাওলা। তে বেটায় আপনার কয় এখন মক্কা শরীফ গিয়া হজ করতা নি না, ইতা ঢং ঢাং করইন। ইগু ইসলামর রুকুন করি মানেও না। পয়লা প্রথম আমেরিকার হউ দেশর যে আপনার মন্ত্রী মিনিস্টার যেতা, ইহুদি অকল, হতায় কওয়া আরম্ভ করছইন, "This is nonsense, this is bloody nonsense", হতা গালিয়ানি আরম্ভ করছইন। হউ আপনার সংসদর ভিতরে যেন হে ভাষণ দের। এ মুসলমান, আবার মুসলমানর হজরে মানে না, মক্কারে মানে না, ইগু কি জাত মুসলমান? ইগুরে ইনো আনলো কে, এই দেশো কে আনলো? তারা তারার দেশর মন্ত্রীর, আপনার প্রেসিডেন্টর বিরুদ্ধে মাত আরম্ভ করছইন, ইগুরে আনলা কেনে, দাওয়াত দিলা কেনে? এরপরে লগে লগে হি দেশ তনে আউট করিয়া দিছে। আমরার দেশো আওয়ার বাদে আমরার দেশর প্রধানমন্ত্রী হাসিনা, আপনার শেখ হাসিনায় অর্ডার দিছইন, ওগুরে জলদি বন্দি করো, ও আপনার বন্দি করা অইছে। কও না সুবহানাল্লাহ। কে কাম করের বা, হে বদদ্বীনি করলো আর বদদ্বীন অকলে, মুসলমান অইয়া বদদ্বীনি করলো আর বদদ্বীন অকলে তারে আপনার দোষারোপ করা আরম্ভ করছইন। ইটা আল্লার কাম নায় নি? আল্লায় কারে দি কুনখান করাইবো, কইতায় পারবায় নি? এরলাগি দুস্ত অকল, বুজুর্গ অকল, এ মা বইন অকল, ই দুনিয়া বেশি কেউর ফালাফালির জাগা নায়। ولا تمش في الأرض مرحا। কোরআনে কারীমর মধ্যে আল্লাহ পাক ফরমাইতে আছইন, এ তুমি জমিনর মধ্যে ওলা চলাফিরা করো, যে জমিনে যাতে খবর কইতো পারে না, তুমি জমিনো চলাফিরা কররায়। দুম দাম বিয়া লাগিয়ারলে কুনু ফুয়ার, বাপ রে বাপ, গেইট বানছইন এক আপনার 10টা, আর লাল বাত্তি, নীল বাত্তি লাগাইয়া আপনার এক মাস পরা খালি আপনার জ্বলের। আর আপনার বাড়িত অকল বেনমাজি ফুয়াইন ফুড়িন্তে নাচানাচি কররা, হিন্দি ফিলিম লাগাইছইন, আর আপনার যেতা মনে অয় ওতা কররা, আর কাফির অকলর কালচার, ইতা বুলে গায়ে হলুদ। দুয়াই আল্লাহ, নাউজুবিল্লাহি মিন জালিক। হায় রে মুসলমান, নামধারী সব মুসলমানের সংখ্যা এতায় কমতি নাই। আজীব তাদের চাল চলনে ইহুদ নাসারা লজ্জা পায়। কাফির বেঈমান পর্যন্ত শর্মিন্দা অইযার, মুসলমান অকলর চাল চলন ওলা আপনার খারাপ অইছে। দুয়াই আল্লাহ, দুয়াই আল্লাহ। হে মুসলমান, হুশ ঠিক করো। মুসলমানগণ ঘুমের ঘোরে, ইমান তোমার নেই রে চুরে, জানমাল কোরবানি করে রাখো রে ইমান। ওবা, গ্রামীণ ব্যাংক আছে নি আপনাইনতর ইনো? আছে নি? গ্রামীণ ব্যাংকর ডাইরেক্টর যেগু পরিচালক, ইগু কাফির না ইহুদি? জি? কইতা পারইন নি? নাম কইতা পারইন না নি? গ্রামীণ ব্যাংকর পরিচালক যেগু, ইগু মুসলমান, এক নবীর নামে নাম, ডক্টর ইউনুস আবেদ না কিতা তার নাম, ডক্টর ইউনুস। তে একজন মুসলমান, ই মুসলমানরে নিয়া ব্রেইন ওয়াশ করিয়া কয়েকদিন পড়াইয়া আর এর বাদে ছাড়িয়া দিয়া কইছে, সারা মুসলমান খালি বেটিন্তরে গিয়া নাপাক বানা, বেটাইন্তরে বানাইলে কাম অইতো নায়। তো বেটিন অকলরে বানাইলে অইবো কিতা? গজব নাজিল অইবো, আল্লার রহমত হরিয়া যাইবো, আর এর বাদে ওতা হকলে বিপদো পড়বা। গ্রামীণ ব্যাংকে কুনু বেটারে দিছে নি টেকা কুনুদিন? কেউরে গেলে আশ্রয় দেয় নি? এখন এক বেটিগু আপনার গ্রামীণ ব্যাংক তনে আমার কথাবার্তা হুনিয়া, ই আমার ফখরর লাগি কইয়ার না, একটা স্বভাবর লাগি কইয়ার। বেটি ফিরি গেছে গিয়া। ফিরার বাদে বেটিয়ে কইলো, "হুজুর, তওবা করউক্কা, আমি ফিরি গেছি গিয়া, আমি ইতা তার নাই, সবতা আমি শেষ করিলাইছি।" বুলে, তে আমার দিলর মাঝে আইলো, কইলাম, "তে তুমি যে ইতা চাকরি করলায়, ওতা বই কুনতা আছে নি?" বুলে, "ওই যে এখান আছে আমার, ওখানতা দেও চাই।" ও বেটিয়ে বই ওখান দিলো, আনলাম। তে বইর কথা তো মনো রইছে না, দুইটা তিনটা কথা কইয়ার আর কি, তা বউত আগর কথা কইয়ার। পয়লা একটা পৃষ্ঠার মাঝে লেখছে, "পর্দা প্রথা একটি কুসংস্কার।" নাউজুবিল্লাহ, জুরে কইলা না নি? পর্দার কথা কে ওয়াজ কররা? পর্দার কথা কে ওয়াজ কররা বা? কুনু কিতাবো আইছে নি? না স্বয়ং কোরআন শরীফো আল্লায় কইরা? কে কইরা পর্দার কথা? মুসলমানে ওখানো কইতা পারইন না নি, পর্দার ওয়াজ কে করইন? পর্দার ওয়াজ স্বয়ং আল্লায় কররা। يا أيها النبي قل لأزواجك وبناتك ونساء المؤمنين يدنين عليهن من جلابيبهن। ও নবীজি, আপনে কইয়া দেউক্কা, আপনার পরিবারর, আপনার ফুড়িন্তরে, বউয়াইন্তরে, মুসলমান অকলর বউয়াইন্তরে, ফুড়িন্তরে, তারা যেন পর্দা ঘুমটা টানিয়া, পর্দা টানিয়া যেন তারা চলাফিরা করে। সুবহানাল্লাহ কইলায় না নি? আল্লার ওয়াজ, পর্দারে ফরজ করি দিছইন। وقرن في بيوتكن ولا تبرجن تبرج الجاهلية الأولى। এ মুসলমানর বেটিন, এ তুমরা রাস্তায় ঘাটে ইহুদ নসারার লাখান, হ্যাঁ, তুমরার পেট দেখাইও না, পিঠ দেখাইও না, তুমরার মাথা দেখাইও না, তুমরার মুখ দেখাইও না, তুমরা ওলা সেইভে চলাফিরা করিও। আল্লায় কইরা। আর আমরার মুসলমানর আপনার বেটিন, আপনার গ্রামীণ ব্যাংকো গেছইন, আর হিগে কর পর্দা প্রথা একটি কুসংস্কার বুলে। নাউজুবিল্লাহ, হায় রে হায়। তো মুসলমানরে অনো একটা ওয়াজ করিলাইছে শয়তানে। এরপরে আরেকটা কথা মনো রইছে কইয়ার, কর লেখছে এক পৃষ্ঠার মাঝে যে স্যারের কথা ছাড়বো না আর স্বামীর কথা মানবো না। কও না নাউজুবিল্লাহ। দেখরায় নি বা, ঘরো লাগাইয়া দিছে নি মাইর অখন? দুস্ত অকল আর বুজুর্গ অকল, ইতা মুসলমানরে দিয়া ইতা করার, তারা কেউ আয় না ইতা কামো। এরলাগি আজকে বর্তমান যুগো সৌদি আরবর আপনার হালত আপনারা হুনরা। ই সৌদি আরবর যে বাদশা, যে আমির, আমেরিকাত নিয়া বেশ করি কতদিন রাখছে, খাওয়াইছে, ফিন্দাইছে, পড়াইছে, আর আইতে সময় টাই টুই মারাইয়া দিয়ার কইছে, "ওবা, তুমার ইতা আবার নোংরা রইছো নি, ইতা খালি মসজিদ ছাড়া বুঝইন না, আর একটা সিনেমা হলও দেশো নাই, আর তুমার ইতা অউ নানান ধরনর তুমার টেলিভিশনও নাই, হিন্দি ফিলিম নাই, ভিসিআর নাই, ইতা ওলা নোংরা, ওতা নোংরামি পারলে গিয়া ছাড়াওগি, দেশো যাও।" বস দিছে ইঞ্জেকশন দিয়া, ইগিয়ে আইয়াউ পয়লা তার আপনার আত্মীয় স্বজন তারে মারছে, জেল জুল দিছে, আর আপনার প্রেসিডেন্ট যেইন প্রধান বাদশা আছলা, এনে আপনার কইছে, "স্বেচ্ছায় ছাড়ো না, তুমার শেষ।" তাইন তান ডরাইয়া কইছে, "আমার জান বাঁচাই, আমার বাদশাহীর দরকার নাই।" কইয়া তাইন রিজাইন দিয়া তান হরিয়া গেছইন গিয়া। আর হে এবলা মসজিদ ভাঙ্গিয়া সিনেমা হল বানার, রাস্তায় ঘাটে সিনেমা হল বানার, আপনার হিন্দি ফিলিম ছাড়িয়া দিছে, টেলিভিশনর পারমিশন দিছে, হকলতা করছে। কও না নাউজুবিল্লাহ। তে কে করের? হে ইহুদিয়ে। আপনার আমেরিকার কেউ আইয়া করছে নি? না আপনার মুসলমানরে দি করাইলো আর? মাতো না? হায় হায়, মুসলমান, মুসলমানগণ ঘুমের ঘোরে, ইমান তোমার নেয় রে চুরে, জানমাল কুরবানি করে রাখো রে ইমান। মুসলমান অকল নিশ্চুপ সব খবর মাঝে। হে মুসলমান অকল, ভাই অকল, দোস্ত অকল আর বুজুর্গ অকল, মা বইন অকল, ই দুনিয়াত যত জাগাত মূল বুনিয়াদ, যত জাগাত আপনে হুনবায় যে আজকে রাশিয়া কমিউনিস্টর বিরোধী আন্দোলন করনেওয়ালা, হ্যাঁ, আফগানিস্তানর সর্বপ্রথম যেইন আছলা, এইন মোল্লা উমর মাদ্রাসার কিছু তালবাইন। কি জাত মাদ্রাসা? মাদারিসে কওমিয়া মাদ্রাসা, কওমি মাদ্রাসা। কি জাত মাদ্রাসা? কও না বা। কওমি মাদ্রাসার কিছু তালবাইন নিয়া মোল্লা উমর পয়লা আমেরিকা, আপনার রাশিয়ার কমিউনিস্টর বিরোধিতা করনেওয়ালা, কমিউনিস্ট খেদাও আন্দোলন করনেওয়ালা। ভারত উপমহাদেশো ইংরেজরে খেদানেওয়ালা, ইংরেজ খেদাও অভিযান করনেওয়ালা, যুদ্ধ করনেওয়ালা সর্বপ্রথম দারুল উলুম দেওবন্দের আপনার উলামায়ে কেরাম আর ছাত্র অকল গাছে গাছে, জাগায় জাগায় ফাঁসি দিয়া লটকাইয়া রাখছে। মানষরে দেখাইবার লাগি যে দেখো, ই দেশো ব্রিটিশ বিরোধী আন্দোলন করলে তুমার অলা মরণ অইবো। কিন্তু এর পরেও উলামায়ে কেরাম, এই সমস্ত দারুল উলুম দেওবন্দর বুজুর্গানে দ্বীন এই কথা দ্বিধাবোধ করছইন না। ব্রিটিশ এই দেশ তনে খেদাইছইন তে লোক ছাড়ছইন। কও না আলহামদুলিল্লাহ জুরে করি। ইতা মাদ্রাসে কওমিয়ার ইতা কাম। ও আমরার দেশো, আমরা পাকিস্তান আমলো দেখলাম ডক্টর ফজলু, এগুয়ে আপনার, হে কোরআন শরীফে এনকার করা আরম্ভ করলো। কোরআন শরীফর সারা কোরআন শরীফ নায়। কইলো, কোরআন শরীফর মাঝে এক সূরা আছে, ইটারে আমি বুঝতাম পারিয়ার না, ইগু আমি মানি না। বুলে, "ই সূরা ইটা কিতা?" বুলে, "ই সূরার নাম সূরা আর রহমান। ইগুর মাঝে বেজান খালি কইন কেনে, ফাবিআইয়্যি আলাই রাব্বিকুমা তুকাজ্জিবান।" কও না নাউজুবিল্লাহ। জুরে কও না নাউজুবিল্লাহ। এখন তো বেটায় যেমনে কইছে, অউ পয়লাউ ভার্সিটির একারে যেগু আপনার হকলতনে বড় কমিউনিস্ট আছিল, হে খোদা কলম কুন্তা মানে না। অগিয়ে কইলো, "দেখরায় নি বেইমানে অতদিন থাকি আমরারে পড়ার, ওরে জুতা মারো।" পয়লাউ আরম্ভ অইগেছে হন থাকি জুতা মারা। এরপরে তো আপনার হি আপনার বারনির বাদে সরকারে তারে দাবাইলিলো, হিগুরে নিয়া বন্দি করিলিলো। আর এরপরে আপনার ডক্টর ফজলু, হে তার দেখা যায় আবার ইয়র, এখন কওমি মাদারিস, মাদারিসে কওমিয়া, সারা উলামায়ে কেরাম অকল আপনার কিতা অইলা, বিরুদ্ধে আন্দোলন শুরু করলা। পাকিস্তান, দুই পাকিস্তান আছে, দুইও পাকিস্তানর আয় আরম্ভ করতে করতে তার বিরুদ্ধে আপনার ইলা সংগ্রাম করছইন। আমার নিজের চক্ষের দেখা যে পাকিস্তান থাকি আমরার দেশো মুফতি মাহমুদ সাব, গোলাম গৌস রাজাওরি সাব, উবাইদুল্লাহ আনোয়ার সাব, হ্যাঁ, আপনার আব্দুল্লাহ দরখাস্তি সাব, অউ সমস্ত বুজুর্গানে দ্বীন অকল আইছইন এই সংগ্রামের মানষরে ইয়ো করি দিবার লাগি, বুঝাইয়া দিবার লাগি যে কারণ কিতা, কুন কারণে ইতা আমরা করিয়ার। দোস্ত অকল, বুজুর্গ অকল, ইতা উলামায়ে কেরাম অকল, কওমি মাদারিসর মেসাব অকল। এই ডক্টর ফজলুর দেশো আর রওয়া সম্ভব অইছে না। হ্যাঁ, এরপরে আপনার আরে একজন খাড়া অইলো, ইগুর নাম আছিল দাউদ হায়দর। দাউদ হায়দর, ইতা অত অনেক কম বয়সী মানুষ জানইন না, বয়সী বয়স যারা ইনতেন জানইন। এই দাউদ হায়দরর বিরোধিতা করনেওয়ালা যারা, এরাও মাদারিসে কওমিয়া অকল, মেসাব অকল। ইতা আমার ডাইনে বাউয়ে বনো যে, ইতা বুজুর্গ অকল, ইতা বয়স আছে, তান তারা আমার থাকি বেশিও, আমার সমবয়সীও। তে এনতেন কইতা পাররা যে ইতা আমরা সংগ্রাম যে করছি, তা রাস্তায় রাস্তায়, অফিসে আদালতে আপনার ভাঙচুর পর্যন্ত অইছে, ইতারে আপনার দেশ তনে হরাইবার লাগি। এরপরে আপনার দাউদ হায়দরর বাদে আরেক বেটা আপনার খাড়া অইগেলো গিয়া, ইগুর নাম আহমদ শরীফ। এগুর নাম হুনছইন নি আপনাইন্তে? আহমদ শরীফ করি আরেক নাস্তিক। ইতা নাস্তিক অকলর কথা কইয়ার। আর ইতা কাম বিরোধিতা কে করে, অখান কইয়ার। এই আহমদ শরীফ যে সময় হে আপনার, এই আপনার কোরআনের ওলা কিছু আপনার নানান ধরনর আপনার উল্টা উল্টা মাত আরম্ভ করলো, আর আপনার মুসলমান অকলে বেকার কুরবানি দিয়া অত গরু আপনার বধ করইন, ইতা গরু অকলর, ইতা আমরার দেশো থাকলে এই নানানতা বকা আরম্ভ করলো। তখনই উলামায়ে কেরাম অকল জাগ্রত অইলা, তার বিরোধিতা করিয়া তারে ই দুনিয়া ছাড়াইলা, দেশ ছাড়াইলা। এর বাদে আপনাইন্তর আমলো ইতা বউত জোয়ান অকল আছইন, কইতা পারবা, আরক বেটি বার অইলো তসলিমা নাসরিন। কইতা পারইন নি আপনাইন্তে? তসলিমা নাসরিনরে আপনার ভাই প্রিন্সিপাল সাব নাই, আল্লায় জন্নত বখশুক, আমার কাজির বাজারর প্রিন্সিপাল সাব। হ্যাঁ, বিচারায় কইলা, তসলিমা নাসরিন বিয়া বইতে চাস তে আয় আমার গেছে, আমি বিয়া করমু। তে অউ ইতা বাদ দিলা, ইতা যন্ত্রণা বাদ দে। এরপরে তাইও ওলা বেত্তমিজ আছিল, নোংরা আপনার ওলা লেমটা ফটো উটো তা দিয়ার তান গেছে পাঠাই দিছে। কও না নাউজুবিল্লাহ মিন জালিক। এর বাদে কইলা, দেখরায় নি কিতা করের আমারে লইয়া, হ্যাঁ, ওলা আপনার ফটো পাঠাই দে। আমি তাইরে যত সময় পর্যন্ত আপনার ই দেশ না ছাড়াই লইছি, অত সময় ইনশাআল্লাহ ঘরো গিয়া হামাইতাম নায়। এরপরে তো উলামায়ে কেরাম জাগ্রত অইলা, গিয়া আপনার হকলর লগ ধরিয়া আপনার হেমুর সাব, আব্দুল্লাহ সাব রহমতুল্লাহ আলাইহি আছলা, ই সময় ই দেশর সবচাইতে বড় শক্তিশালী এক বুজুর্গ, সবচাইতে দুনিয়াবি লাইনে বেশি শক্তিশালী এক বুজুর্গ। অউ তান গেছে গিয়া বিচারা কইলা, "সাব, কিতা করা যাইতো ওলা ওলা?" বুলে, "আমি তো ইতা কুন্তা বুঝি না বা, বাংলা ইতা বই টই পড়া জানি না, উর্দুও তো কেউ লেখে না, বুঝতাম কিলা?" বুলে, "তে আমি আপনারে বুঝাইয়ার, ইতা ওলা ওলা ব্যাপার।" তো আমরার বুজুর্গ অকলও কিছু গেলা, অউ গিয়া আপনার চাঙ্গাইলা আপনার সংগ্রাম, চাঙ্গাইয়া তসলিমা নাসরিন আইজও দেশো আইতো পারছে না, আইতো পারছে নি? আইজ পর্যন্ত দেশো আইতো পারছে না। ইতা কার কাম? কওমি মাদারিসর কাম। তা অইলে কওমি মাদারিস ইতা আমরার বুনিয়াদি দরকারি না আপনার বেদরকারি? মাতইন না? দরকারি। দরকারি নায়? দরকারি। তে কওমি মাদ্রাসা যুদি একটা বেশি অই যায়, পাঁচশালা স্কুল তুমার গাউয়ে গাউয়ে যেন মনে অয় অনো। ও, ইতা পাঁচশালা স্কুল অইতো রে বা, হুরুতায় লেখাপড়া করতা। আর মাদ্রাসা একটা খালি অই যায় যুদি, তে, ও ভাইসাব, হুনছো নি রে কিতা? বুলে, আর কইরায় নি রে ও। আল্লাহ, অখন অউ হেনতেই ন হুগত মাদ্রাসা আরম্ভ করিলাইরা বুলে। অউ তাইন এনকারি মাত আরম্ভ করি দিলা। হি কেনে? তুমি মুসলমান, তুমার ইমান আছে, তুমি খুশ অইতায় না নি? বুলে, একটা মাদ্রাসা অর, আমার মাল দিয়া যতখান পারি আমি সহযোগিতা করতাম। কিতা কইন? আমরা ওলা নায় নি? মাল দি সাহায্য করতাম নি হকলে? মাদ্রাসা কুনু আনো হুনলে? না এগুর বিরোধিতা করতাম? সাহায্য করতাম। ভাই অকল, দোস্ত অকল, বুজুর্গ অকল, আমি যে আয়াত পড়ছি, ই আয়াতর মানা অইলো, আল্লায় কইরা যে তুমি তুমার মউত যখন আইবো, যুদি লুয়ার সন্দুকর ভিতরেও হামাও, তে কিতা করতায় পারতায় নায়, রক্ষা পাইতায় নায়, তুমারে হন থাকি টানিয়া বার করা অইবো। তে ই মাল, موت جس دن آ گئی ہے، دنیا کی دولت کیا ہوئی، روح تن سے اڑ گئی ہے، مردہ کی حالت کیا ہوئی، اور خزانہ، بالاخانہ، شان و شوکت کیا ہوئی۔ বাংলায় কইতো বুঝবায়, ধন দৌলত টাকা পয়সা সবই পড়ে রবে, স্ত্রী পুত্র বন্ধু স্বজন কেউ যাবে না, একাই যেতে হবে। কেউ গড়েছ দালান কোঠা, কেউ বা হাওয়াই ভবন, অবশেষে সবর তরে এই মাটির কবর। কবরস্থান ছাড়া কেউর যাওয়ার জাগা নাই বা, জাগা আছে নি? দেখিছইন, অউ গাউর বড় এক মুরব্বি মরছইন, বউত পয়সাআলা মানুষ। তান লাগি 10 হাত লম্বা একটা কবর খুদিয়া দিতাম, তাইন বড় মুরব্বি আছলা, তারা আরামে রইবা। ইলা আপনে যে কুনুদিন তা খরচ অইন নি বা, করতা পারবা নি? মাতইন না, করতা পারবা নি? দেখিছইন, আপনার অউ সৌদি আরবর বড় বড় বাদশা অকল মররা, কেউররে কবরে 10 হাত লম্বা করি দিছইন নি, ইতা হুনছইন নি? আমরার দেশো বড় বড় মন্ত্রী মিনিস্টার অকল মরইন, যার আপনার দাপটে এক এলাকা আপনার কিতা অই যায়, নিস্তব্ধ অই যায়। হ্যাঁ, ওলা মানুষ তো মরইন, কেউরে 10 হাত লম্বা কবর দিছইন নি? কেনে? বাবাই, মূল বুনিয়াদো জাগাত গিয়ার লেবো, ইনো আর কেউরর কুন্তা বেটাগিরি চলে না। ইনো সব کیا امیر ہے اور کیا فقیر ہے، کیا حاکم ہے اور کیا محکوم ہے، کیا عربی ہے اور کیا اجنبی ہے، سب کو ایک جیسی غور میں جانا ہے۔ গুরর মানা কিতা? আপনার কবর। হকল এক নমুনার কবরস্থানো যাওয়া লাগবো। দলা নাই, কালা নাই, বাদশা নাই, হাকিম নাই, হুকুম নাই, ওসি নাই, ডিসি নাই, পাবলিক নাই, কেউ নাই, সব এক সমান কবরস্থানো। কিন্তু আমলর উপরে কবরস্থান কেউরুর আরামর অইবো আর কেউরুর কষ্টর অইবো। অকটা অইলো গিয়া মূল কথা, বড় কথা। এরলাগি ই দুনিয়াত আল্লায় ওয়াজ কররা, কইরা, "এই, তুমরা লুয়ার সন্দুকো হামাইলেও জান বাচাইতায় পারতায় নায়। দুনিয়ার লাগি মনো করিও না দুনিয়াত থাকতায় পারবায়। এরলাগি দুনিয়া যত বেশি আপনে দুনিয়ারে ভালোবাসবায়, অত মউতর সময় বিপদ বেশি অইবো। কিতা অইবো? ওবা, নৌকাত যেলা চড়িয়া যুদি নৌকার ভিতরে পানি হারাই দেও তে চড়িয়া যাইতায় পারে না মরবায়? মাতো না, মরবায়। আর যুদি পানি হারাও না, তে পার অইতায় পারবায়, নায় নি? তো দুনিয়াও না, দুনিয়ার যুদি আখেরাত থইয়া যুদি দুনিয়ারে তুমার পেটর ভিতরে হারাই দেও, তা অইলে তুমি মরি গেছো গিয়া, শেষ। আর যুদি আখেরাতর ফিকির থাকে আর দুনিয়া হরাইয়া রাখো, আখেরাত আমার প্রধান, আমি আটতে আমার নবীর তরিকায় আটিয়ার নি, খাইতে নবীর তরিকায় আটিয়ার নি, চলাফিরা করতে নবীর তরিকায় চলাফিরা করিয়ার নি, কথা মাততে নবীর তরিকায় কথা মাতিয়ার নি, ইতা যুদি আমার ফিকির সব সময় থাকে, কেনে মউত আমার লগে, তা অইলে আমার কিতা অইবো? মরণটা ভালা অইবো। মালিকুল মউতে পাইবা আমি দিনর ফিকিরর মাঝে আছি, এরলাগি মউতটা অইবো আমার আসানর সহিত। কিতা কইন? হ্যাঁ, হাদিস শরীফর কথা কইয়ার। আর যুদি আপনারে ইয়া পায়, গান গাইরা, অতা কররা, হতা কররা, আলপেট উল্টাইয়া আটিরা, আপনার বেটি বেপর্দায় আটিরায়, দেওরর লগে গপসপ কররায়, উকিল বাপর লগে বইয়া কুটুমিতা কররায়, উকিল বাপর ঘরো ভাইয়াইন্তর লগে বইয়া ভাইয়াফি কররায়, ইতা যুদি মালিকুল মউতে পায়, তে কিলা অইবো হালত বুঝবায় নি? হ্যাঁ, আমি ওয়াজ করি আর ইতা থুড়া থুড়া কই দিয়ার, কারণ সময় তো কম। এরলাগি দুস্ত অকল আর বুজুর্গ অকল, একটা মাদ্রাসা, এই মাদ্রাসা গত বছর পয়লা আইছলাম জলসাত, এই মাদ্রাসা আপনার যেইন করছইন, এইন আমরার বড় মায়ার এক মানুষ, হ্যাঁ, হযরত মাওলানা হাফিজ আব্দুস শহীদ সাব, হ্যাঁ, তাইন আমরার এক আপনার ছোট এক এদারার নাজিমও, বুঝছইন না নি? ইটা অইলো মকাতিব একটা এদারা আছে, অগুর আপনার নাজিমও। টিকরপাড়া মাদ্রাসাত আপনার উপরর দরজার মুদররিস। হ্যাঁ, আপনার তাইন ইখান ওই মাদ্রাসা একটা করার বাদে পয়লাউ আপনার নবীর খানদানর মানুষ, হযরতে হুসেন রাদিয়াল্লাহু তাআলা আনহুর বংশর মানুষ আইয়া পয়লাউ পাড়ি দিছইন গত বছর। আর ইবারও আইরা নি না আইরা না? অত না। وقال النبي صلى الله عليه وسلم: أرحم أمتي بأمتي أبو بكر، وأشدهم في أمر الله عمر، وأصدقهم حياء عثمان، وأقضاهم علي، وفاطمة سيدة نساء أهل الجنة، والحسن والحسين سيدا شباب أهل الجنة. কে কইরা ই কথা? কও না বা, কে কইছইন? নবীজিয়ে কইরা না নি? তারারে জান্নাতর সার্টিফিকেট দিরা। আর নবীজির খুব মায়ার হযরতে হুসেন রাদিয়াল্লাহু তাআলা আনহু, ইতা কইবার সময় নাই। অউ তান বংশর এক আওলাদ একজন আইরা, হযরতে আফফান দামাত বারকাতুহুম, হ্যাঁ, সৈয়দ আফফান, আপনার হযরতে আপনার ফেদায়ে মিল্লত হযরতে আসাদ আল মাদানী রহমতুল্লাহি আলাইহির কিতা নাতি নে? সাহেবজাদা। ও সাহেবজাদা, সাহেবজাদা, ও সাহেবজাদা। অয়, আপনার আইরা, ইটা দেখরা নি, কত বড় ভাগ্য আপনাইনতর। ইটা খুশকিসমত না, না বা মাতো না? একজন নবীর খানদানর মানুষ আপনারার গাঁওত, এলাকাত, মাদ্রাসার খাতিরে আইরা, ইটা কুনুদিন ইনো ইটা আপনার আইছইন না কেউ, ই খানদানর মানুষ। কিন্তু আপনাইনতর কিসমত, অউ মাদ্রাসার কারণে খুলছে নি না, না মাতইন না? মাদ্রাসার কারণে খুলছে। ও বা, কাইল কিয়ামতর দিন ই নবীর খানদানর মানষে লাখ লাখ মানুষ লগে লইয়া বেহেস্তো যাইবা। আপনার যুদি আপনার শেরুলবাগর এলাকার মুসলমান, হ্যাঁ, কিয়ামতর দিন হকলরে পরিচয় দেওয়া অইবো, তাইন না চিনলেও ফিরিস্তা অকলে কইবা, "হে, আপনে চিনইন নি, এইন অমুক জাগার অমুক?" বুলে, "ও, ইতা তো আমি গেছি দুনিয়াত থাকতে, এরারে আমার লগে দেও।" কেনে? তাইন তো সৈয়দ বংশর মানুষ, বেহেস্তো এমনেউ যাইবা। তে তান লগে আমরারও নিতা। এরলাগিউ আমরা তান তানরে তাজিম করি, তান তানর, হ্যাঁ, আপনার বংশরে আমরা সম্মান করি। কিয়ার লাগি? নবীর বংশর মানুষ, নবীর বংশর মানুষ। ইতা কওয়ার সময় কম, এরলাগি টুকটাক করি কইলিয়ার। হ্যাঁ, আপনার এক আল্লার বন্দায়, তান আপনার এক উস্তাদ মাহমুদুল হাসান রহমতুল্লাহি আলাইহি, আপনার তাইন খেদমত কররা, আপনার মদনী সাব হুসেন আহমদ মদনী রহমতুল্লাহি আলাইহি। আর অউ সময় রাইত আপনার আখতা খাবে দেখইন, আপনার তাইন আপনার এক ঘটনা দেখিয়া দসমসাই উঠিয়া খালি কইন, "বাবা আমারে মাফ করি দেও, বাবা আমারে মাফ করি দেও।" হযরত মদনী রহমতুল্লাহ আলাইহি ফরমাইন, কইন, "হুজুর, কিতা অইলো, আমি কিতা মাফ করতাম?" কইলা, "রে বাবা, আমি খাবে দেখলাম, জনাব রাসূলুল্লাহ আনছইন তশরিফ, আনিয়া কইরা, 'ও মাহমুদুল হাসান, চিনো নি কে তুমার খান্দাত?' বুলে, 'আমি তো চিনি না ইয়া রাসূলুল্লাহ।' বুলে, 'ই আমার খান্দানর আমার এক নাতি।'" কও না সুবহানাল্লাহ। সুবহানাল্লাহ জুরে কইলা না নি? হে দুস্ত অকল, বুজুর্গ অকল, অউ খান্দানর মানুষ আইরা ইখানো। অউ মাদ্রাসা অখান আপনার বড় অইতো, অখান শক্ত অইতো, অখান থাকতো নি, আপনে কিতা কইন? যার উছিলায় নবীর খান্দানর মানুষ পর্যন্ত আইরা, হ্যাঁ, ই মাদ্রাসা ইখান থাকতো, বড় অইতো, ইখানো আরো আমরা বেশ করি অউ খান্দানর মানুষ আইতা, আর আমরাও আইতাম, তান তানরে দেখতাম, আমরার আপনার দুনিয়া আখিরাতর ভালাই আল্লায়।